ដល់ថ្ងៃនេះយើងនឹងរៀនជាមួយគ្នាសូមអរគុណបាទគម្ពីរយ៉ាកុបជំពូក1ខ25តែអ្នកណាដែលពិនិត្យមើលក្នុងក្រឹត្យវិន័យដ៏គ្រប់លក្ខណ៍ក៏ជាក្រឹត្យវិន័យខាងឯសេរីភាពហើយក៏ជាប់ចិត្តចំពោះអត់មានភ័យសេចក្តីដែលស្ដាប់នោះឡើយគឺបានប្រព្រឹត្តតាមវិញអ្នកនោះនឹងមានពរក្នុងគ្រប់ទាំងការដែលខ្លួនធ្វើទាំងប៉ុន្មានអរគុណដល់ថ្ងៃនេះយើងនឹងពិនិត្យមើលទាំងអស់គ្នាដែលបទគម្ពីរបាននិយាយថាពិនិត្យមើលក្នុងក្រឹត្យវិន័យដ៏គ្រប់លក្ខណ៍ជាគោលសំខាន់ដែលបងប្អូនបានមើលនៅក្នុងព្រះបន្ទូលព្រះក្រឹត្យវិន័យគឺជាច្បាប់ដែលព្រះបន្ទូលបានដកស្រង់ចេញយកជាលក្ខណៈសំខាន់សម្រាប់ឲ្យបងប្អូនទាំងអស់គ្នាអាចយល់ចិត្តក៏ខ្លាហើយនឹងធ្វើតាមជាគោលសំខាន់ដែលសំខាន់នៅក្នុងព្រះគម្ពីរទាំងមូលដូច្នេះបងប្អូនមួយចំនួនឬក៏អ្នកដឹកនាំមួយចំនួនគឺកាន់តាមគោរពតាមក្រឹត្យវិន័យនេះដើម្បីរក្សាតម្លៃនៅក្នុងសេចក្តីជំនឿឲ្យមានសេចក្តីល្អជាមួយនឹងព្រះក៏បានទទួលពរពីព្រះដែលប្រម្ចាស់ទ្រង់បានប្រទានទៅតាមសេចក្តីដែលបងប្អូនទាំងអស់គ្នាយកចិត្តទុកដាក់ហើយនឹងធ្វើតាមពិនិត្យមើលក្នុងក្រឹត្យវិន័យដ៏គ្រប់លក្ខណ៍ការយកចិត្តទុកដាក់នៅក្នុងព្រះបន្ទូលព្រះជាគោលសំខាន់ក្នុងសេចក្តីជំនឿឬក៏ស្ដាប់មានការចងចាំយកចិត្តអត់ភ្លេចប្រព្រឹត្តតាមនោះនឹងមានពរក្នុងគ្រប់ការដែលខ្លួនធ្វើទាំងប៉ុន្មានជាគោលសំខាន់ពរនៃព្រះនឹងបានប្រទានមកដល់អ្នកដែលពិនិត្យអ្នកដែលយកចិត្តទុកដាក់អ្នកដែលស្ដាប់អ្នកដែលមានការចងចាំជោគជ័យចំពោះព្រះបន្ទូលរបស់ផងព្រះអង្គហើយប្រព្រឹត្តតាមនោះនឹងមានពរក្នុងគ្រប់ការដែលខ្លួនធ្វើឡើងទាំងប៉ុន្មានគ្រប់ការទាំងអស់ហើយយើងប្រណិតមើលតើអ្វីដែលខុសគ្នាពីពររបស់មនុស្សហើយនឹងពរដែលព្រះបានប្រទានដល់អ្នកដែលជឿចំពោះព្រះអង្គមនុស្សគ្រប់រូបតែតែចង់បានពរជួនកាលយើងមិនបានចាប់អារម្មណ៍ជាទំនៀមទម្លាប់ជាការដែលយើងកើតមកហើយថាជាប្រពៃណីដែលយើងបានរស់នៅក្នុងជាសង្គមហៅថាជាប្រទេសជាជនជាតិមួយដែលយើងគោរពទៅតាមច្បាប់ប្រពៃណីវប្បធម៌របស់យើងហើយយើងកើតមកតាំងតែពីទូមកយើងឃើញការនេះកើតឡើងក៏យើងមិនបានចាប់អារម្មណ៍ហើយយើងចេះតែធ្វើបន្តទៅរហូតដល់ពេលបច្ចុប្បន្នសព្វថ្ងៃនេះហើយបន្តទៅមុខទៀតប៉ុន្តែថ្ងៃនេះខ្ញុំចង់បង្ហាញពីពរដែលព្រះបានប្រទានដែលព្រះបន្ទូលបានបើកសម្ដែងហើយនឹងពរដែលមនុស្សបានឲ្យដល់មនុស្សតាមមានលក្ខណៈដូចម្ដេចហើយយើងនឹងពិចារណាទាំងអស់គ្នាសព្វថ្ងៃនេះខ្ញុំបានឃើញបងប្អូនយើងរងទុក្ខជាច្រើនដោយព្រោះការខ្វះខាតជាពិសេសនៅក្នុងប្រទេសខ្មែរយើងគឺបងប្អូនយើងជាខ្លួនទៅជាអ្នកក្រីក្ររំបាក់តោកយ៉ាងគ្មានកិច្ចការងារដោះស្រាយសម្រាប់ជីវិតហើយក៏គ្មានមុខរបរក៏សម្រេចចិត្តសូមទានរួមដោយការរំបាក់ហើយអ្នកដែលឲ្យទាននោះគឺយ៉ាងដូចម្ដេចចង់បានពូយកលុយទៅដាក់ឲ្យដល់អ្នកដែលក្រីក្រហើយអ្នកដែលក្រីក្រដែលជួយខ្លួនឯងអត់បានឲ្យពូមកដល់អ្នកដែលឲ្យបងប្អូនគិតហើយពិចារណាអ្នកឲ្យនោះគឺសប្បាយចិត្តមែនទេពេលដែលអ្នកខ្វះខាតនោះបាននិយាយពាក្យល្អល្អឲ្យពូជួយពូគឺសប្បាយចិត្តជួយការថែមទៀតក៏មានដែរដោយសារការដែលនិយាយនោះវាពិរោះហើយវាល្អសម្រាប់ជីវិតដែលត្រូវទទួលគ្រីស្ទយើងពិនិត្យមើលពីលក្ខណៈដែលអ្នកឲ្យពរបើសិនជាអ្នកដែលក្រលំបាកនោះមានពរដូចនោះមែនហើយអ្វីបានជាគាត់
จูบประเด็นของการปิดบ้านนกนองชีวิตไฮโปนกดบานมองพินาแต่เอาแต่ดอนเนี่ยมีจะกล้ากู้ก็ไปยังกระดิ่งให้ปิดจานนะกู้แต่เนี่ยแต่เอาแต่ดอนเนี่ยในขวางทางเอาโปแต่ดอนเนี่ยหนุ่มเป็นเติมจะกล้าได้แต่เติมจะกล้าได้ยังเคยปีเด็กขนาดได้ประสาทจีเจียงเนี่ยได้อดโอ้ยโป่งตอนนี้ได้มีปัญหาจิตตุ่มลวกจิตการได้ยืดขึ้นร่วมกับเราไปปัจจุบันสดไทยนี่ก็โอ้ยโป่งบรรทอนบรรทอนนี่จุดผู้การได้เอากินนี่โดยที่ในการที่มองโป่งเป็นเด็ดมือเพียบแดดแรงแรงและเป็นประตูบานบานสุนัยหลักองจิตตู้องเปรย์ดอกจิตเปรย์เปรย์ในเยอะคือเจ็บเปรย์แต่ท้องก็ช้าบอลสดสดจะได้มีนครบแต่ออกครบเอาไว้ไว้คือประมาณมีนแต่ออกจะให้เปย์ประมาณขาอ้อยโป้คือเวทซ่อมเวทเตรียมเตาเอาเดี๋ยวเปิดประกอบมองสำหรับชีวิตมนุษย์ได้เยอะแบบคลาคาได้เยอะเท่ากันประอ้องอ้อยโป้มองตามมนุษย์คือเปิดประกอบไหมบางคนเบื่อโลกอับราฮัมพระองค์จะบานอ้อยโป้ในโลกอับราฮัมแต่โลกอับราฮัมโดยประเดี๋ยคลายตัวจีนี้มีสมรักนั่นบังราเกการีพระองค์โลกอับราฮัมคลายตัวจีใบดาจุ่มนื้อจื้อจับปูพระองค์จะต้องเป็นประกอบดังนั้นโป้ได้เปรียบบานอ้อยมอคือทั่วเยอะบ้านจะรันลาพวกยังบันทุสบายปีเพียบคว้าคาดในยังจูบประเด็นนกน้องชีวิตในยังร่วงนกน้องเปรย์ไปจับบอลสัตว์ไทยอังดอกเสจอังดอกบอลสัมสมัครตรองให้สระไล่ดอกมนุษย์ซ่อมหนึ่งตัวตูนเสร็จละออปีมนุษย์ดอกเป็ดในบางโอนมันจะซาเล่ดอกกันนิ่มร้องกู้ก็ไปแต่ยังอ้อก็หนักเรียกอีกรูปเรียกบานตอนเรียกโปสำหรับเชื่อเยี่ยมรูปนอนเดินลงไปสุดท้ายบรรพบีบานอีกทีทางเนี่ยแต่บานประเพณีนุ่งหนึ่งเมียนโปขนมครบกาได้ครูนเทวเตียงบนมานี่จะการมุ่ยงี้สู้ได้บอกโปดังทางตาเขียวบานโปวีเปรียหรือก็มันบานโปวีเปรย์มือกิจการเงียบๆแต่งอ๋อมันทำตู้มันทำทงการเงียบไว้ก็ได้แต่บางคนเพื่อได้เจนพี่กำลังครูนายตาบานพอละอ๋อมองสำนักชีวิตเย็นแดนตีตาเย็นเมียนกำไรเราคงชีวิตเย็นแดนตีบัดเส้นจิตกาไว้บางคนเพื่อเมียนกำไรบานพอละอ๋อสำนักชีวิตบางคนบานโปวีเปรย์คือพระองค์จะต้อนเปรย์โปบางคนเจ็ดเล็กให้ปริบประกอบเอาไว้เดี๋ยวบางคนตุกลงบาปีเกรียมนเป็นเดี๋ยวบางคนชื่อดอกรองไม่ใช่สลับแต่การมีบางคนเฟื่องบานจมร้านละบางคนบานโป้พี่เปรี้ยบางคนนั่นนะโอ้เปรี้ยบานประเดี๋ยวโป้ดอกชมชมอ้อกุนหลับรองชมอ้อกุนหลับเปรี้ยได้รองไม่ใช่ตรงบานบ่มปิงตามปีได้เพื่อประตูบานบานสำนักกาไว้เด็กชมเฟอร์ปีดาจ้าชอบเฟอร์เหมือนเจ๊ไอเราชมเฟอร์กาปีดาชมโรคซีกาไอเราชมโรคซีบานชมไหนเปรี้ยบานประเดียนเป้าเจ็บเป้าในเปรี้ยแต่ตรงบานประเดียนคือครุบกาได้ยินเฟอร์เดียนประมาณหนึ่งบานเป้าได้โปรไว้ดอยโปรเยอะปีนิดคำเกิดวินัยเปรี้ยปีจานาบอกโอนยกเจ็ดตุกได้เอ็ดเล็กไอ้บอกโอนแต่บอกนี้มีการปรับปรุงตาปรุงตาตัวเช่นโปนี่เหมือนในการบอกไอ้ไอ้ก่อนแต่จะเปลี่ยนจริงๆต้องการบางทีออกจริงๆโปมาบีบเรียกคือเนี่ยนะมีอารมณ์ปวดเต้าช่องตอนนั้นแม่ประตูระบบพองระอ่อนก็ในไหนก่อนแต่จีจงในตู้แต่ดอกสร้อยเยอะมากมากสำหรับไปบอกโอ้อันวัดปัญญาเชี่ยวไว้เชี่ยวเปรี้ยบรรทุ่มเปรี้ย
ดยเฉพาะบางคนเฟื่อตามเปรียบันตูนเปรียบในบ้านโป้สำหรับชีวิตเขาเพียบีโป้ได้มนุษย์เอาดำมนุษย์ไม่ได้มนุษย์เอาดำมนุษย์เมียนกระไรฉบับเมียนกระไรในไอ้เด็กคือดีจีเอารู้แต่พิมพ์วัดเต้าคือจับประมาณบันไดขนมเปรี้ยวบางคนอัดฟืนตามปานบานโป้ดีเพื่อแม้แต่เป็นประตูบานบางสัปดาห์ไทยยังหนึ่งบานโป้แต่ไปยังมันเมื่อกันมีในเปรี้ยวไปยังมันเมื่อเปรี้ยวประตูเปรี้ยวยังขมิ้นการจองจังขมิ้นการหยุดเจ็ดตุกนะขมิ้นการชกเช็ดขมิ้นการประกอบอารมณ์เต่าหนึ่งกันมีในบอกพองประอองโป้รู้กับมันบานจงรานของชีวิตยังได้แต่เราเป้มุ่ยแต่บางคนไปงานเช็ดส่งบ้านอุตสาห์ไอ้บอกโอนเพื่อตามเราเป็นตามเรื่องบรรทุนเปรี้ยก็คลายเรื่องบรรทุนเปรี้ยสัตย์จริงบอกโอนบางจับเริ่มพลัดไปลงเกิดเจนปีสักเดียกับจูบหนึ่งสักเดียออมีประอองจักไอ้บอกโอนมีจูบใจยกขนมจีบจีบไอ้บอกโอนบางพลัดไปเจอบอกโอนมีเกกางี้ได้ดอกสายบรรทุกสบายเชื่อมมุนหายจีบเรียบรู้เน่ากับบ้านประสาไรนี่หายโปมองปีแปรอุตส่าห์ปีเล็กนักต่อสำคัญครั้งแรกประตูนี้ฝ่ายเยอรมันดังเยอรมันยุ่งใช่ไหมปีประโคนี่นอกไปได้มองโอนแต่ออกนี้บานเคยปีเสร็จได้จากร้านรุ่นลูกนอกน้องจีบไปแต่ยังชิ้นนี้ปีเพียบปราใจปีดาวนี้ปราใจกรุบสอบแต่บอกอุติฮอร์ดไปได้ยังเรียนโซ่ได้ยังประลองมันชอบมันได้ยังจะแต่โรคประอ่อนจะแต่อ่อนวอแปรสัตย์ที่ยังบานประหลังจบเจี๊ยบโป้แดดเป็นบานประเทียนเอาโป้แดดเป็นประเทียนเอาเกี่ยวยังรุ่นพอดปีสักเดย์ลงบ้านในเมียนนกน้องลูกไก่เนยสักเดย์โอตีในเมียนนกน้องลูกไก่เนยบอกโป้ที่ชนะเด็กจบสักเดย์โอตีพี่อ่อนน่าครุบยางในลูกไก่บานโอตีนกเป็ดโป้เปรี้ยบานเทียมมาบอกโป้ดูบอกโป้บานรุ่นพี่จมน้องลูกไก่ในจอมในโอในอินบอกโป้ดิฉันยังเคยค่ะเอาไว้ได้เปรี้ยบานอ้อยโป้มาอ้อยชีวิตเจอชีวิตเยอะบางรุ่ยพอดปีบรรทุกปีปัญหาครุยาช่วงต้นสัปดาห์แต่ทุ่งสบายอสบายแต่ชีวิตน้องประหารใจในเปรี้ยอ้อยชีวิตมนุษย์ได้สกุลพระมิจฉาบานอสบายในขนมชีวิตได้อมนายกรับบานเล็บตะปักสักเลยอมน้องได้ชีวิตเยือนตรงเบียนจึงมือเลิกเปรี้ยเปรี้ยบานช่วยกาปีเหมือนอ้อยสักเลยกรับตามมองพลายหุ่นละบอลขนมดำนาชีวิตได้ยังรู้ขนมลูกเกยนี่ล่ะไปปรามจารย์หนึ่งสเตย์บรรทุกดอกสัตว์เดินชาได้ซีบองพลายดำนำดำดอกนี่จุดผู้ปู่เนี่ยได้ฟื้นสายสงการปรามจารย์หนึ่งบรรทุกแต่ดอกสัตว์เดินชาหนึ่งวันบอกอุดฟื้นการในสองไงเราตามรองจักรกิจวัตรกิเคยเนี่ยกินดำลังลุยย่อยลุยหายเจ็บปูหรือบอกความเปรย์บอกโอนในโรคสิมีเกิดการเงินออกสายสำหรับจิตใจชีวิตมีการลุกบานจมแรงจ้างจิตใจเกลี่ยหมดชีพระโป้ระบบแปลจะให้บานจะได้ชื่อจมพูปรางจักแต่ในยีทางอ๋อคนนั้นลูกโป้ได้แปลบานประเดี๋ยวสำหรับชีวิตขย่มได้เคี่ยวบานสร้างให้กระลุกดอกปรางจักจิตดวงแปลโดยเฉพาะบอกคนเคยไหนตรงการพี่ปรางจักเม็ดจนแต่ออยโป้ให้ปรางจักเพื่อเหมือนดังเพื่อเหมือนลืมดีโนตีคือตรงกาบีจะช่วยระบังโอนแทนทีดำใบอ้อยอยากใบใบระบังโอนบ้านนู้นเจ๊ดแน่จงร้านให้ลูกลูกต่อตัวมุกชินเลยตั้งพี่กับลังสกุพีระบังโอนเมียนพร้อมจะช่วยกาบีเอาเยี่ยงเมียนกับลังมันเอาจุ่มงื้อคลางคาหมกปากปวดนกน้องชีวิตเองได้มองปัตย์เป็นตู้คือพร้อมจะจุ่มปลอกระบังโอนมาจีดูดังไปโดยเฉพาะบอกโอนเมียนใส่เกลียดสลายบอกโอนยกจะตุกดักสมบัติให้ปร่องประยัดก็เมียนการจับอารมณ์จูบน้องเสรีเทียบได้เปรียบบางประเทศเอาด่านเนี่ยและสลายต้องปร่องจ่ายให้ตรงปร่องเอาเยื่อเดือดออกเงียบบางรูปีอยู่ฮานอยู่ภูประมัยขอสารจดปีบานยีธาเนี่ยรอดขี้หนึ่งสกอลสิเกลียดเปิดให้สิเกลียดเปิดลูกหนึ่งปร่องเนี่ยรอดขี้เอาบางรูเปรตบรรทุกเปรตคือจีเสกเล็กเปรตเปรตได้บอกโอนบ้านเป็นเล็กเมื่อกันเป็นไหนคือจีเปรตบรรทุกหรือบอกทองพระองค์บอกโอนบ้านเดือดตัวเสกเล็กเปรต
สิบเอ็ดปีนี้ประบอกโอ้บ้านรู้ที่จมน้องกรุบได้จองน้องขนมชีวิตจึงให้สิบเอ็ดกรอบได้จองชีวิตเยอะเปรียบประบานสายเอาเยอะบ้านรู้บอกโอ้บ้านจูบสิบเอ็ดอ๋อน้องขนมชีวิตเว้ยก็เลยทั่วที่ปีจะปุ๊บไปขอดอกประปีบ้านยีธารีไอเป็นองค์แจ็คตรงชีวิตนี้ให้ตอนไลน์นะแต่มีประเด็นในกรองจากนุกกรมีเสรีเพียบได้บางคนมีเสรีเพียบเป็นที่ต่อไปในบางคนก็รบเฟื่อตามเปรียบบรรจุเปรียบเปรียบวิญญ์เปรียบบางสมทัดบางกุ้งนาวเชียงมุ้ยมันเม้นแต่บางคนตัวครูนมันได้อายแต่บางตัวตูนเสรีเพียบนู่นดีก่อนไลน์นะในบางคนบางจุกจุ่มขี้แต่มีประเด็นเปรียบกันไล่ลูกกองเย็นเสร็จเพียบได้โดยใช้บานเชียกากระลุกไฟของกลุ่มเปรี้ยเชียกันไล่ได้มีเสร็จเพียบขนมกาได้เยอะก็คลาดไฟของกลุ่มดอกตัวอังเปรี้ยเชียเปรี้ยเชียเสร็จสำคัญนะได้เสร็จเพียบรูปมาปกติน้อยกับองค์โอโดยใช้ยื่นมาในไอ้มีเสร็จเพียบยื่นจะจูบเนี่ยเชี่ยวเนี่ยเตี้ยได้ก็มีเสร็จเพียบได้คือยังการเตือนสิ่งใดออกน้องล่ะจะให้บางสิ่งใดถากโกนเปลี่ยนออกไปนาได้ชุบชุมเคลียได้มีสิ่งใดเพียบต่อโป้เป็นตีกันไล่มาเจียตีกันไล่ได้บางบังคับสะสายบังคับน้องสิ่งใดอ่อนบังความร้องจ้าเนี่ยจีบเปรี้ยหนึ่งคลายตัวจีเน็ตเอาโป้ตัวดอยเนี่ยตัดใจน้องโอนประจันน้องเป้ได้ร้องจ้าบ้านประตีนโป้มองดอยเยอะยังก็นอนได้ที่เฮ้ยยังก็เหมือนเมนเจอร์ตัวได้คือบางโบ้คลายตัวเช่นนี้เอาโป้ตลอดเนี่ยใจคือเป็ดประกอบนะบางสิ่งในจุดนี้บางโบ้มีนเปรียบเงียบเปรียแต่ช่วยบางโบ้มีนเสรีเพียบคือบางโบ้หนึ่งคลายเช่นนี้เอาโป้จะให้บานเชี่ยเนี่ยแต่จองเอาโป้ตลอดเนี่ยตัดใจคือเท้าแต่เฟอร์ตันเปรียบประตูเปรียคือบางโบ้ประกอบเช่นนี้คลายตัวเช่นนี้ในเงียบโป้บางคนคลายตัวจีเนตได้อ้อยโป้ตลอดเนี่ยตาเตยอาช่วยเราเนี่ยตาเตยบ้างตอนตามเนี่ยคณะได้บางคนเมียนโดยเช่นเรื่องยืนในเปรี้ยตรงกลางปีเนี่ยตรงครุกรู้มองคัดมองนี้นักเตือนมองพื้นแทนเทียนเชี่ยประจำไทยดอกเบี้ยบางคนเมียนโอกาสเชี่ยมือหนึ่งประอ่อนตรงซ้ายตุ๊กเตียนจมน้องทั่วอ้อยจีเบิร์ดมีนเสรีเพียบขนมกาตัวรุ่งเปิดตามเปรี้ยบรรทุนระบบฟองรองจับบางคนมีนเสรีเพียบมนุษย์จะจ้างได้เชี่ยวเปรี้ยได้ขมิ้นเสร็จเพียบได้ลอยจบจบดองได้เชี่ยวประอังแต่จบจบนองบอกว่าได้ขมิ้นเสร็จเพียบกระดุนได้คือทั้งไงบอลสับกี้ทั้งไงได้กระรุกไฟบังคุ้มเปรี้ยได้เปรี้ยบางนิดจอมบางเงี้ยสำหรับนองประเลงมนุษย์บางสารการนองประอังคือบอกว่าขมิ้นเสร็จเพียบบางรู้ปีจบนองได้ลูกไก่มาจอมเนี่ยมีสิ่งใดอ้อจมปุ๊บครูแดงตัวหนึ่งช่วยดอกกรมครูซาโกนเช้าระหดตอนเนี่ยดอกเตยโปนี่พระองค์จันทร์เนี่ยไทยเดือดซาเนี่ยทำไมเอาโปเนี่ยบานจีประยอนทั้งเป็นการนี้รูปของความพร้อมจัง